আসসালামু আলাইকুম, আমারে চিনছো নি? আমি আব্দুল হাসিম রে বাবা, বুঝছো নি? আব্দুল হাসিম, আমার বাবা মন্তাজ আলী। আজকে যে নাটকটা জারি করি যাইব মাই বাংলা, মাই বাংলা YouTube channel subscribe তো করা আছে আশা করি, আর নাইলে অত সাবস্ক্রাইব আইলো কই থাকি। আর যেরা করছো না, তুমি তাইন কপাল পুড়া করিলাও, করিলেই লইব কিতা জানো নি, নাটকটা তোমার ঘরো যাইব গি। আমরা একবারে পৌঁছাই দিমু, বুঝছো নি? তে নাটকর নাম অইলো গি হাসিম নষ্টর মূল, রচনা পরিচালনায় নষ্টর মূল কিন্তু আইনুল মামু। আর বেটায় আমারে দি অভিনয় করাইয়া নষ্ট করিলাইছে রে বাবা। এর বেটি তোর একটা বেড়াতেরা আছে, আমার বাবার লগে, বুঝছো নি? ওই যে বুড়া মানষে, বুঝছো নি? কিতা, কিতা তাই কিতা করে। ও, ওতা, হাসিম নষ্টর মূল, ওতা, ও নাটকটা দেখিলিবা মাই বাংলা ইউটিউব চ্যানেল। ও তো পুরালি করবো। আসসালামু আলাইকুম। আপনারার আব্দুল হাসিম আজকু নষ্টর মূল অইলা গিয়া। ওগু তো তা দুই এক দিনর ভিতরে মাই বাংলাত পাইলিবা। দুই তিন দিনর ভিতরে পাইলিবা। অয়। কত কথা? আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। তার বউ গেছে গি আমার বাবার বাড়ি। ওরে বউ, ওগুতা নাটকটা দেখিয়া, বুঝছইন নি? আমার বউ কেমনে গেল, কিলান গেল, সারা নাটকর ভিতরে দেখবায়, বুঝছইন নি? আর আব্দুল হাসিমে কিতা করিয়া আমার বউ দিলে উদ্ধার করিয়া, অখান দেখবায়। কইলা বাবা। আসসালামু আলাইকুম, আমি মন্তাজ আলী। ঘটনা অইছে কিতা, ইটা বাঁশ থাকি চিংলা পড়ে, যে বেঁচে ফালাইছে বেটি এগু বাড়িত নিয়া, কি বেটি এগু নিচে দেখতে সুন্দর, ইয়ে মানে আর কি, ও নাটক আইব মাই বাংলা। লেবদা লুবদা আছে রে বাবা। আসসালামু আলাইকুম প্রিয় দর্শক অকল, আব্দুল হাসিম নষ্টর মূল, আর মেইন কষ্টর মূল কে জানইন নি? তফুর আলী চাচা। ঈদর বাদর দিন। ঈদর বাদর দিন আনছইন আমরারে তাইন। বুলে, "ভাই, আমরা নাটক করা লাগবো।" আর আমরা আব্দুল হাসিম, আসলে তাইন এমন শ্রম দিরা, আইজ 25-26টা বছর তো নাটক জগতো বেচারায় যেন আল্লায় বালা যেন রাখরা, আপনারা দোয়া করবা, আপনারার লাগি বেচারা সুস্থ বালা আছইন। ওই তো ঈদের 2 দিন পরে বুলে বা নাটক করা লাগবো, আমার দর্শক অকলরে দেওয়া লাগবো, বেচারার লাগি দোয়া করবা আসলে সাহেব। আপনার ঈদর বাদর নাটক অইলো গিয়া, বুঝছইন নি, আব্দুল হাসিমর ও হাসিম নষ্টর মূল, ইটা যাইব মাই বাংলা ইউটিউব চ্যানেলো, বুঝছইন নি, আপনারা বালা থাকবা। ক্যামেরার করে দিকে আছইন যাবে। এই দুলালির বাপ। আমার একটা কথা, কইলাও। আমি কইলাই। ও যে আপনারার আব্দুল হাসিম দেখরা নি, তাইন দক্ষিণ সুরমা উপজেলার খুব মায়ার মানুষ। আগামী উপজেলা নির্বাচনো আইরা, আপনারা তান বায় খেয়াল রাখবা একটু। খেয়াল রাখতে হবে, তামশা করিয়া সবসময় চলার চেষ্টা করবো। হ্যাঁ, ইটা সুমাইয়া, সুমাইয়া, সুমাইয়া। ইটা কওয়া লাগতো না। সবাই বাইরে ভোট দিবা, বিজয়ী করবা। আরে, নাটক দেখতে হবে। আসলে আপনারা দর্শক অকলতে মায়া করইন, আমি জানি। তেনে আসলে মামা, সাহেব মামা, মোশাররফ কটাই মারে। আইনুল মামা, ভোট দিবা ইনশাআল্লাহ। আমার একটা মনাই, মনাই, মনাই দিছে রে বাবা। আপনারা তো কওয়ার কুনু কিচ্ছু নাই, ইখান অইছে গিয়া আপনারা সবর মায়ার মানুষ অইলা গিয়া আমরার বস সাহেব মোশাররফ কটাই মিয়া। ভাই যেহেতু দক্ষিণ সুরমা উপজেলা নির্বাচনো খাড়া, আপনারা ইনশাআল্লাহ ভোট দিবা, দিয়া ভাইরে জয়যুক্ত করবা। মামা, আগুয়া না। বুঝছইন নি, আপনারা ভালোবাসার মানুষ, আমার শ্রদ্ধেয় চাচা কটাই মিয়া, আপনার এবার দক্ষিণ সুরমা উপজেলা নির্বাচনো তাইন খাড়া অইছইন। প্রার্থী হিসাবে প্রতীক সামনে আইব, যে প্রতীকটা আইব আপনারা একবার চোখ মুজি সিল মারবা, কারণ এই যে অন্তরো যার কটাই মিয়ার ভালোবাসা আছে, এনরে আর কেউ নিতে পারতো না, একমাত্র কটাই মিয়ারে ভোট দিবা, বালা থাকবা। আসসালামু আলাইকুম, আপনে কউক্কা মামা। আসসালামু আলাইকুম। সিলেটর জীবন্ত কিংবদন্তি অভিনেতা শাহেদ মুশাররফ কটাই মিয়া আপনারারে অভিনয়ের পাশাপাশি জনসেবাত আইতরা। আপনারা দোয়া করবা, সহযোগিতা করবা এবং সবসময় আমরারে সাপোর্ট করবা, কটাই মিয়ারে সাপোর্ট করবা, নাটকর উন্নয়ন এবং মানুষর উন্নয়ন করার সুযোগ দিবা, ও আশাটা আমরা ব্যক্ত করলাম। আসসালামু আলাইকুম।